హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా సాదరంగా ఈరోజు క్లాస్కి స్వాగతం తెలియజేస్తూ ఉన్నాము. సో కొత్తగా జాయిన్ అయినటువంటి వాళ్ళు ఈరోజు ఈ క్లాస్ వినండి, మళ్ళీ మొదటి నుంచి ఉంటుంది. సో సరే, మనము శ్రీ గురు పరంపరలో ఉన్నాము. సో గత క్లాసులలో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క జీవితంలో వారి యొక్క బయోగ్రఫీ వారి గురించి మనము తెలుసుకోవడానికి కొన్ని చాలా ఉంటుంది, బట్ అందులో కొన్ని అంశాలను వారి గురించి మనము తెలుసుకోవడానికి ప్రయత్నం చేశాము. సో ఈ పరంపరలో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతి వారి గురించి ఈరోజు మనము క్లాసులో తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో భక్తి సదాచార క్లాసులో అందులో శ్రీ గురు పరంపర అనేటువంటి ఈ క్రమంలో సో ఇస్కాన్లో మనము బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయంలో ఉన్నాము, వైష్ణవ సాంప్రదాయంలో. సో ఈ క్రమంలో కృష్ణ భగవాన్ నుంచి స్టార్ట్ అయినటువంటి పరంపర, ఆ తర్వాత బ్రహ్మ, తర్వాత నారదుడు, వ్యాసుడు, మధ్వాచార్యులు, పద్మనాభ, ఆ విధంగా సో 32వ ఆచార్యుల గురించి మనము అంతకుముందు క్లాసులో చూడడం జరిగింది. ఆ తర్వాత వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి వారి గురించి మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. గురువులను గురించి ఎంత ఎక్కువగా వారి యొక్క ఆధ్యాత్మిక జీవనాన్ని మనం తెలుసుకుంటే వారి ద్వారా, ఎందుకంటే మనల్ని ఆ భగవంతునితో సంబంధాన్ని కలిపేటువంటి గురువులను వారి యొక్క జీవితంలో వారు చేసినటువంటి ఆధ్యాత్మిక ప్రయత్నాలు, మానవాళికి వారు అంటే సాధారణ జనులకు వారు మహాత్ములుగా ఉండి అందించినటువంటి వివిధ అంశాలను మనము తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ పరంపరలో మనకి ఇంతకుముందు చూసినటువంటి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు, వారి గురువు గారు, ఆ తర్వాత వారి గురువు, ఆ విధంగా క్రమంలో చైతన్య మహాప్రభులు వారి యొక్క బోధనలను ప్రచారం చేయడానికి ఉన్నటువంటి శ్రీ గురు పరంపరలో ఉన్నటువంటి వారిని మనము స్మరించుకుంటూ ఉన్నాము. ఆ క్రమంలో శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వారు, వీరు మన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ఆధ్యాత్మిక గురువు. అంతేకాకుండా ఆ రోజులలో కృష్ణ భక్తులలో ఉండేటువంటి, అలాగే స్కాలర్స్లో చాలా ప్రముఖులుగా గౌడీయ వైష్ణవ, ఆ రోజుల్లోనే 64 గౌడీయ వైష్ణవ మఠాలను స్థాపించి ఈ ఆధ్యాత్మిక విషయాలను ప్రపంచవ్యాప్తంగా చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను ప్రపంచవ్యాప్తంగా అందరికీ అందాలి అనేటువంటి ఉద్దేశంతో శ్రీల ప్రభుపాదుల వారి వంటి జగద్గురువును తయారు చేసినటువంటి వారు శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వారు. సో వారి యొక్క అంశాలను మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేస్తాము. సో దానికి ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే
నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే हे कृष्णा करुणा सिंधो दीन बंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు మనం చూస్తున్నటువంటి భక్తి సిద్ధాంత సరస్వతి వారి యొక్క ప్రణతి చూసినట్లయితే నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి సిద్ధాంత సరస్వతి ఇతి నామినే. అంటే ఇక్కడ ప్రభుపాదుల వారి ఈ ప్రణతి చూసినట్లయితే శ్రీకృష్ణుని పాదపద్మం వద్ద శరణాగతి పొంది శ్రీకృష్ణుడికి అత్యంత ప్రీతి పాత్రులైనటువంటి పరమ పూజ్యులైన భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారికి నా గౌరవపూర్వక ప్రణామాలు అంటూ వారికి ప్రణామాలు అర్పిస్తున్నాను. అలాగే ఇంకా శ్రీవార్షభాన దేవి దైత కృపాబ్ధయే కృష్ణ సంబంధ విజ్ఞానదాయిని ప్రభవే నమః. సో ఇక్కడ శ్రీమతి రాధారాణి కృపాపాత్రులు, దివ్య కరుణా సముద్రులు, కృష్ణ సంబంధ విజ్ఞాన ప్రదాత శ్రీ వార్షభానవి దేవి దైతదాసునకు ఆయన ఇది శ్రీ వార్షభానవి దేవి దైతదాసుడు అంటే శ్రీ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లకు మరొక నామం అది. వారికి నా గౌరవపూర్వక ప్రణామములు అంటూ ఈ శ్లోకం. సో ఇంకా మాధుర్వోజ్వల ప్రేమాఢ్య శ్రీ రూపానుగ భక్తిధ శ్రీ గౌర కరుణా శక్తి విగ్రహాయ నమోస్తుతే. ఇంకా ఈ శ్లోకం యొక్క భావం చూస్తే శ్రీ శ్రీ రాధాకృష్ణుల దివ్య మాధుర్య ప్రేమతో కూడిన భగవత్ సేవా ప్రసాదితులు శ్రీ చైతన్య మహాప్రభు యొక్క కృపా స్వరూపులు మరియు శ్రీల రూపగోస్వామి అనుచరులైన మీకు నా గౌరవపూర్వక ప్రణామములు అంటూ దీని శ్లోకం భావం. అలాగే నమస్తే గౌరవాణి శ్రీమూర్తయే దీనతారిణే రూపానుగ విరుద్ధాప సిద్ధాంత ధ్వాంతహారిణే. సో శ్రీ చైతన్య మహాప్రభు బోధనలకు ప్రతిరూపులైన మీకు నా గౌరవపూర్వక ప్రణామములు అంటూ మనం ప్రణామాలు అర్పిస్తున్నాం. పతిత జీవులను ఉద్ధరించువారు శ్రీల రూపగోస్వామి ప్రబోధించిన భక్తియుత సేవ బోధనలకు విరుద్ధమైనటువంటి సిద్ధాంతాలను ఖండించినటువంటి వారు అంటూ వారిని మనము స్మరించుకుంటూ ఉన్నాం ఈరోజు. సో ఇక వారిని గురించి మనము చూస్తూ ఉన్నటువంటి ఈ క్రమంలో సో వీరు మనకి భక్తి వినోద ఠాకూర్ వారి యొక్క కుమారులు. ఈ భక్తి సిద్ధాంత సరస్వతి వారు శ్రీల ప్రభుపాదుల వారి యొక్క గురువైనటువంటి వీరు భక్తి వినోద ఠాకూర్ల వారి యొక్క పుత్రులు. అయితే ఈ భక్తి వినోద ఠాకూర్ వారి గురించి ఒక చిన్న పాయింట్ చూసినట్లయితే పశ్చిమ బెంగాల్లోని నదియా జిల్లాలో శ్రీ సచ్చిదానంద భక్తి వినోద ఠాకూర్ల వారు 1838వ సంవత్సరంలో ఒక సంపన్నమైనటువంటి కుటుంబంలో జన్మించినటువంటి వారు. వారు శ్రీ చైతన్య మహాప్రభువు యొక్క ఆయన బోధనలను తన ప్రచార కార్యక్రమాలను ఎన్నో రచనల ద్వారా తెలియచేసినటువంటి వారు.
వారు మహాభాగవతుడు, వైష్ణవుడిగా తన జీవిత చరమదశ వరకు కూడా గృహస్థ ఆశ్రమంలోనే కొనసాగినటువంటి వారు. తర్వాత వారు సర్వము కూడా త్యజించి బాబాజీ దీక్షను పొంది గౌర గదాధర మరియు శ్రీ రాధా మాధవుల ప్రేమయుక్త సేవలో నిమగ్నమై సమాధి స్థితిని పొందినటువంటి గొప్ప వైష్ణవులు వారు. మహాభాగవత వైష్ణవుడుగా ప్రసిద్ధి చెందినటువంటి వారు వీరు. శ్రీల భక్తి వినోద ఠాకూర్ల వారు. మనకు వైష్ణవ గీతాలలో వారు రచించినటువంటి ఎన్నో గీతాలు ఉంటాయి మనకి. సో ఇక వారిని గురించి శ్రీల ప్రభుపాదుల వారు కూడా ఈ విధంగా ఒకసారి చెప్పడం జరుగుతుంది. అంటే వ్యాఖ్యానాలు చేసినటువంటి వారు జిల్లా న్యాయాధిపతిగా గౌరవప్రదమైనటువంటి ప్రభుత్వ ఉద్యోగిగా ఉంటూ కూడా కుటుంబంలో చైతన్యమును పాటిస్తూ 100కు పైగా కృష్ణ చైతన్య పుస్తకాలను రచించినటువంటి వారు అని చెప్తారు. అదే సమయంలో అతడు అంటే ఆ భక్తి వినోద ఠాకూర్ల వారు భగవంతుని ఎన్నో రకాలుగా సేవించుకున్నటువంటి వారు. రోజంతా ప్రభుత్వపు ఉద్యోగంలో ఉన్నా కానీ పనిచేసినటువంటి వారు 4 గంటలు మాత్రమే నిద్రించి ఇక మధ్యరాత్రి నుండి మేల్కొని వేకువజాము వరకు అనేకమైనటువంటి రచనలను ఈ ఆధ్యాత్మిక విషయాలను రచించినటువంటి వారు శ్రీల భక్తి వినోద ఠాకూర్ల వారు. సో ఆ విధంగా వారు ఆ గౌడీయ వైష్ణవ సాంప్రదాయాలని భారతదేశంలో ఎంతో ప్రచారం చేస్తూ ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేస్తూ ఉన్నటువంటి ఆ భక్తి వినోద ఠాకూర్ల వారు ఆ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను వారు ఎంతో మందికి అందిస్తూ అంటే వారు వాటిని ప్రచారం చేస్తూ ఉండేటువంటి వారి పుస్తకాల రచనల ద్వారా ఆ విధంగా ప్రచారం చేసినటువంటి వారు. ఇక వారు ఆ విధంగా ప్రచారం చేసి చివరికి ఒకసారి ఈ విధంగా వారిని అంటే ఆ చైతన్య మహాప్రభువుల వారిని వారు ప్రార్థించడం మొదలుపెట్టారట ఈ విధంగా. సో ఇట్ ఈస్ నాట్ ఇన్ మై పవర్ టు రీస్టోర్ దెమ్ అండ్ he prayed for a son to help him in his preachings. సో ఆ విధంగా అనేకమైనటువంటి రచనలను ఆధ్యాత్మిక విషయాలను వారు బోధిస్తూ ఉండి కూడా ఇక ఒకానొక సమయాల్లో వారు ప్రార్థించుకున్నారట. ఈ మీ యొక్క బోధనలన్నింటినీ కూడా నేను ప్రచారం చేసేటువంటి దానికి నా శక్తి సరిపోవడం లేదు. వాటన్నిటిని కూడా ఆధ్యాత్మికంగా ప్రచారం చేయడానికి నాకు ఒక కుమారుడు కావాలని వారు ఆ భగవంతుడిని ఎప్పుడు కూడా ప్రార్థిస్తూ ఉండేవారట. ముఖ్యంగా చైతన్య మహాప్రభు ఆ భగవంతుడి యొక్క అంశగా వచ్చినటువంటి దేవాది దేవుడు కృష్ణ భగవానుడి యొక్క అవతారంగానే మరంటే అటు రాధా మరియు కృష్ణుల యొక్క అవతారంగా వచ్చినటువంటి ఆ చైతన్య మహాప్రభువుల వారిని వారు వేడుకోగా వారి యొక్క ఇక ఆ ప్రార్థనలను మన్నించినటువంటి ఆ భగవంతుడు ఫిబ్రవరి 6వ తారీఖు 1874 సంవత్సరంలో వారికి ఒక కుమారుణ్ణి ఇవ్వడం జరిగింది. వారే భక్తి సిద్ధాంత సరస్వతి వారు. ఆ భక్తి వినోద ఠాకూర్ల వారికి పుత్రుడుగా వారు రావడం జరిగింది. సో ఆ సమయంలో అంటే ఇక్కడ ఆ జగన్నాథపురిలో వారు జన్మించడం జరిగింది. అంటే ఈ ఫిబ్రవరి 6, 1874 జగన్నాథపురిలో ఆ భక్త వినోద ఠాకూర్ వారి యొక్క ప్రార్థనలకు వారికి పుత్రుడుగా రావడం జరిగింది. అప్పుడున్నటువంటి ఆ వైష్ణవులందరూ కూడా ఆ వినోద ఠాకూర్లు వారు జరిపినటువంటి ప్రార్థనలకు సమాధానం దొరికింది అని వారు భావించినటువంటి సమయంగా చెప్తారు. సో అలాగే వారు జన్మించినటువంటి సమయంలోనే ఆ పేగు ఏదైతే ఉందో అది మెడకు వేసుకొని అలాగే ఒక మన బ్రాహ్మణ జంధ్యంలాగా చెస్ట్ పైన ఒక గీట్లాగా ఉండి రావడం జరిగింది అని చెప్తారు. సో ఇక ఆ వచ్చినటువంటి భక్తి సిద్ధాంత సరస్వతి వారు జన్మించినప్పుడు వారికి తల్లిదండ్రులు పెట్టినటువంటి పేరు భీమల ప్రసాద అనేటువంటి పేరు ఇవ్వడం జరిగింది. సో ఇది వారి యొక్క కుటుంబ ఫోటోగా మనము ఇక్కడ తీసుకున్నటువంటిది. అంటే భక్తి వినోద ఠాకూర్ల వారు
తో తీసుకున్నటువంటి అంటే వారి కుటుంబ ఫోటో. సో, భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క మొదటి పేరు అంటే తల్లిదండ్రులు ఇచ్చినటువంటి నామము భీమల ప్రసాద అనేటువంటి పేరు ఇవ్వడం జరిగింది. అలాగే భక్తి వినోద ఠాకూర్ల వారికి మరొక పేరు కూడా ఉంది. కేదారనాథ్ దత్ అనేటువంటి పేరు. సో, ఇక వారు ఆ విధంగా భక్తి వినోద ఠాకూర్ల వారి యొక్క ప్రార్థనల ఫలితంగా వారికొక భగవంతుని అనుగ్రహం ద్వారా బాబు రావడము, వారు జన్మించినటువంటి క్రమంలో ఇక వారి యొక్క ఆధ్యాత్మికంగా వారు చిన్నప్పటి నుండి వారు పుట్టినటువంటి అంశాలను ఒకసారి మనం చూసుకుంటూ పోతూ ఉన్నట్లయితే, ఇక్కడ ఆ భగవంతుని కృప ద్వారానే వచ్చినటువంటిది అనేటువంటి దానికి ఒక ఉదాహరణగా చెప్తారు. వారు 6 సంవత్సరాల బాలుడుగా ఉన్నప్పుడు ఆ పురిలో జగన్నాథ రథయాత్ర జరుగుతూ ఉండేటువంటి సమయంలో ఆల్రెడీ మొన్న అందరికీ కూడా మనకి ఇస్కాన్ మంగళూరు ద్వారా మంచి అవకాశం లభించినటువంటి అవకాశం మనందరికీ. సో, పూరికి అందరం కూడా ఇస్కాన్ మంగళూరు నుంచి యాత్ర వెళ్ళడం జరిగింది. పూరి యాత్ర. ఆ యాత్రలో అక్కడ టెంపుల్ జగన్నాథ పూరి టెంపుల్‌కి ఆ రోడ్‌లోనే భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క జన్మస్థలం కూడా ఉంటుంది. చైతన్య గౌడీయ మఠం అనేటువంటిది ఉంది అక్కడ. సో, అయితే ఆ రథయాత్ర జరుగుతూ ఉన్నటువంటి సమయంలో భక్తి వినోద ఠాకూర్ల వారి యొక్క ఇంటి ముందుకు రాగానే ఆ గేట్ దగ్గర ఆ రథం అక్కడ ఆగిపోయింది అని చెప్తారు. ఆగినటువంటి రథము 3 రోజుల వరకు కూడా అక్కడి నుంచి కదలలేదు అని చెప్తారు. సో, ఆ విధంగా అక్కడ ఆగినటువంటి ఆ రథం పరిస్థితుల్లో భక్తి వినోద ఠాకూర్ల వారి యొక్క భార్య అంటే భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క తల్లి ఆ రథం దగ్గరికి దేవుణ్ణి చూడ్డానికి ఆ బాబుని తీసుకొని రావడం జరిగింది అని చెప్తారు. ఆ చిన్న పసిబాలుడుగా 6 నెలల బాలుడుగా ఉన్నటువంటి ఆయన్ని తీసుకొని వచ్చినటువంటి ఆ సందర్భంలో అక్కడ దేవతా విగ్రహాల నుండి అంటే జగన్నాథ నీ యొక్క పాదాలను అక్కడ ఆమె దర్శించుకుంటూ ఉన్నటువంటి సమయంలో ఆ చిన్న బాలుడు ఆ జగన్నాథుడి యొక్క పాదాలను స్పర్శించడము, ఆ సమయంలో ఆ దేవతా విగ్రహాల నుండి జగన్నాథుడి నుండి పూలమాల వచ్చి వారి ఆ బాలుడి మీద పడడము జరిగినటువంటి సందర్భంగా. సో, ఇది ఆయన అంటే ఆ భక్తి వినోద ఠాకూర్ల వారు ఆ చైతన్య మహాప్రభువుల వారి యొక్క అలాగే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడి యొక్క కృష్ణ చైతన్యాన్ని ప్రచారం చేయడానికి నాకు తోడు కావాలి. దీన్ని కంటిన్యూ నడపడానికి వైష్ణవ ఈ ఆధ్యాత్మిక విషయాలన్నీ నడపడానికి నాకు శక్తి సరిపోవడం లేదు అని ఆ భక్తి వినోద ఠాకూర్ల వారి ప్రార్థనకు ఇక్కడ నిదర్శనంగా వారి ఇక్కడ మనకి ఇది తెలుస్తూ ఉన్నట్టు. అంటే ఆ భగవంతుడు అనుగ్రహం ద్వారా వచ్చినటువంటి వారే ఆ బాలుడు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. అలాగే ఆ క్రమంలో ఆ బాల్యంలో వారు ఎందుకంటే ఆ భక్తి వినోద ఠాకూర్ల వారు ఒక సాంప్రదాయమైనటువంటి వైష్ణవ విధానాన్ని అనుసరిస్తూ ఆ ఆధ్యాత్మిక విషయాలు అంటే గృహస్థాశ్రమంలో ఉండుకుంటూనే మనకు భగవద్గీత అంతా కూడా చెప్తూ ఉన్నటువంటి అంశాల్లో ఎప్పుడూ కూడా అన్నీ వదిలివేసి ఉండాల్సినటువంటి అవసరం. కొంతవరకు మనకు ఉండేటువంటి ధర్మాలన్నిటిని కూడా మనం సక్రమంగా నిర్వర్తించాలి. సో, ఇక్కడ భక్తి వినోద ఠాకూర్ వారు కూడా చేస్తున్నటువంటిది అదే. వారి యొక్క ధర్మాన్ని వారు సక్రమంగా నిర్వర్తిస్తూ అంటే హైకోర్టు జడ్జిగా ఉండి వారు వర్క్ చేసుకుంటూనే ఈ ఆధ్యాత్మిక విషయాలను కూడా వారు ప్రచారం చేస్తూ ఉన్నటువంటి వారు. అయితే ఒకరోజు చిన్న పిల్లవాడుగానే ఉన్నప్పుడు సుమారు 4 సంవత్సరాల వయసులో ఉన్నప్పుడు ఇంకా వారు తండ్రి భక్తి వినోద ఠాకూర్ల వారు భగవంతునికి ఆఫర్ పూర్తి చేయక మునిపే కృష్ణ భగవానుడికి ఆఫర్ ఇవ్వక మునిపే ఈ భీమలా ప్రసాద అనేటువంటి చిన్న బాలుడుగా ఉన్నాడు. చిన్న పిల్లలు ఎలాగో మనం అక్కడ ప్రసాదం వాడి పెట్టేస్తే ఇంట్లో చేంజ్ చేస్తారు. భగవంతుడికి మనం వాళ్ళకి తెలియదు కదా! సో, అని తీసుకొని మామిడి పండు తీసుకొని తినడం జరిగిందని చెప్తారు. అప్పుడు
ఇక వారి తండ్రి కోప్పడి, ఇంకా అది భగవంతునికి ఇవ్వక మునుపే నువ్వు తీసుకున్నావు, ఈ విధంగా చేయడము మంచిది కాదంటే, దాన్ని ఆ చిన్నతనంలోనే వారు తాను చేసినటువంటి తప్పు తెలుసుకొని వారొక ప్రతిజ్ఞ చేస్తారట. ఇక జీవితంలో ఎప్పుడు కూడా అంటే మ్యాంగోని తినను, మళ్ళీ తినను అనేటువంటి ఒక ప్రతిజ్ఞ చేసుకున్నారట. దాన్ని వారు జీవితాంతం కూడా దాన్ని పాటించినటువంటి వారు. చిన్నప్పుడు చాలా తెలియని వయసులో ఆ భగవంతుడికి చేసినటువంటి అపరాధాన్ని తెలుసుకున్నటువంటి ఆయన ఆ విధంగా చేసినాడు అనేటువంటిది మనకి ఇక్కడ ఉన్నటువంటి అంశం. సో, అలాగే ఆయనకి 6 సంవత్సరాల వయసు ఉన్నటువంటి సమయంలో ఆయన తండ్రి ఆయనకి కూర్మ విగ్రహాన్ని భగవంతుడి యొక్క విగ్రహాన్నిచ్చి ఆరాధన చేయడానికి ఇచ్చారని చెప్తారు. అలాగే వారు ఆధ్యాత్మిక విషయాలలో ఎంతటి నిష్ణులు అంటే, సుమారు 7 సంవత్సరాల వయసులో ఉన్నప్పుడే మొత్తం భగవద్గీత శ్లోకాలన్నింటినీ కూడా వారు కంఠస్థం చేశారు అని చెప్తారు. కంఠస్థం చేయడమే కాదు, ఆ శ్లోకాలని ఎక్స్‌ప్లెయిన్ చేసేవారట కూడా. సో, అంతటి అంటే 7 సంవత్సరాల వయసులోనే ఆ భగవద్గీత అంతా కూడా చదవడం. మనకి ఇప్పుడు ఇంత వయసొచ్చినా భగవద్గీతలో మొత్తం చదవడం, మళ్ళీ ఆ శ్లోకాలన్నీ గుర్తుపెట్టుకోవాలంటే కష్టం. చాలా కష్టంగా ఉండేటువంటి పరిస్థితి. కానీ శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు అంటే భీమలా ప్రసాద్ అని పిలువబడేటువంటి బాలుడుగా ఉన్నటువంటి ఆయన తన సుమారు 7-8 సంవత్సరాల వయసులోనే మొత్తం భగవద్గీతని వారు కంఠస్థం చేయడము, దాన్ని ఆ శ్లోకాలను కూడా ఎక్స్‌ప్లెయిన్ చేసేటువంటి జ్ఞానాన్ని వారు పొందారు అని చెప్తారు. ఎందుకంటే మరి వస్తుంది. ఎందుకు భగవంతుడి యొక్క కృప ద్వారా వచ్చినటువంటి వారు. సో, ఇక్కడ ఇంతకుముందు ఆ జగన్నాథుడే తన యొక్క విషయాలను ఆధ్యాత్మిక విషయాన్ని ప్రచారం చేసుకోవడానికి పంపించినటువంటి వాడు. సో, కనుక ఆయన ఆ విధంగా భగవద్గీత అంతా కూడా చేసినటువంటి వాడు. అలాగే ఇంకా ఆయన యొక్క తండ్రి ఇచ్చేటువంటి ఆ ట్రైనింగ్‌లోనే ఆయన ఆ ప్రూఫ్ రీడింగ్స్ అంటే ప్రింటింగ్‌కి సంబంధించి ఆయన ఎందుకంటే పుస్తకాలను రచించడము, పుస్తకాలను ముద్రించడానికి ప్రయత్నం చేసేటువంటి వారు కనుక వారు ఆహ్, వాటిని ఆయన రచించినటువంటి రచనల యొక్క ప్రూఫ్ రీడింగ్ చూడడము, అలాగే ప్రింటింగ్స్, అలాగే ఆ కంజంక్షన్స్, ఆ పబ్లిషింగ్ ఉండేటువంటి వాటికి అప్పట్లో వైష్ణవ మ్యాగజైన్ ఏదైతే ఉందో, సజ్జన తోషని అనేటువంటి ఒక మ్యాగజైన్ ఏదైతే ఉందో, ఆ మ్యాగజైన్‌కి వారు అంటే భగవత్ ప్రేమ ప్రచారము అంటే భగవంతుని యొక్క ప్రేమను ప్రచారం చేసేటువంటి మ్యాగజైన్‌గా అప్పట్లో ఉండేటువంటిదంటారది. సో, లోకి ఆ వైష్ణవ మ్యాగజైన్ ఏదైతే ఉందో దాంట్లో ఆయన ప్రూఫ్ రీడింగ్ చూడడము, తర్వాత ప్రింటింగ్ పనులు కూడా చూసేవారు. అలాగే ఆయన తండ్రితో కలిసి అనేకమైనటువంటి హోలీ పవిత్రమైనటువంటి స్థలాలలో ఆయన వెళ్లారు అని చెప్తారు. అలాగే ఎంతోమంది తండ్రి ద్వారా వెళ్ళడం ద్వారా ఎంతోమంది గొప్ప పండితులను వారు కలిసేటువంటి అవకాశము వారికి లభించింది అని చెప్తారు. అలాగే 10 సంవత్సరాల వయసులో వారు శర్మంపూర్ మిషనరీ స్కూల్‌లోకి వెళ్ళడం, అక్కడ వారి ఆ తర్వాత అదే 10 సంవత్సరాల్లో వారి తండ్రి ద్వారా హరే కృష్ణ మంత్రాన్ని, అలాగే నరసింహదేవ మంత్రాన్ని కూడా వారు తీసుకోవడం జరిగింది అని చెప్తారు. అలాగే ఒక స్టూడెంట్‌గా ఆయన భీమలా ప్రసాద్ అనేటువంటి స్టూడెంట్‌గా ఉన్నటువంటి వారు ఎప్పుడు కూడా బుక్స్ అంటే తన స్కూల్ బుక్స్ చదవడానికంటే, తన తండ్రి రచించినటువంటి ఆధ్యాత్మిక గ్రంథాలను చదవడానికి ఎప్పుడు వారు ప్రాముఖ్యతని కనబరిచేవారు. అంటే ఆధ్యాత్మికత వైపుకే వారు ఎక్కువగా మొగ్గు చూపేటువంటి వారని చెప్తారు. అలాగే వారి యొక్క 16 సంవత్సరాల వయసులో ఉన్నప్పుడు ఒక సొసైటీని అంటే బ్రహ్మచారులుగా ఉండేటువంటి ఒక దాన్ని
సొసైటీని బ్రహ్మచారి సొసైటీని స్థాపించడము. అందులో వీరు మాత్రమే పూర్తిగా విజయం సాధించగలిగారు అని చెప్తారు. ఆ తర్వాత 1893లో కాలేజీలో జాయిన్ అవ్వడము. వారు కాలేజీలో జాయిన్ అయినటువంటి వారు ఎంతో బ్రిలియంట్ స్టూడెంట్‌గా పేరు తెచ్చుకున్నటువంటి వారు అయినప్పటికీ కూడా 2 సంవత్సరాల తర్వాత వారు ఈ భౌతికమైనటువంటి, ఈ భవబంధనాలలో బంధించేటువంటి ఈ భౌతికమైనటువంటి విషయాలపైన ఆయనకి ఇష్టం లేకపోవడం వల్ల ఎడ్యుకేషన్ కూడా అక్కడితోనే ఆపివేశారు అని చెప్తారు. అంటే 2 ఇయర్స్ తర్వాత ఆపేసి, ఎందుకంటే ఈ మెటీరియలిస్టిక్ సొసైటీ జీవితం, ఈ భౌతికమైనటువంటి జీవితంలో ఈ బంధనాలతో కూడినటువంటి ఈ జీవితం పైన ఆయనకి అనురక్తి లేకపోవడం వల్ల ఈ భౌతికమైనటువంటి విషయాల నుండికి దూరంగా ఉండడానికి వారు ఆ విద్యలను ఆపివేశారు అని చెప్తారు. అలాగే ఇక 1895లో త్రిపుర రాజు యొక్క చరిత్రను, వారి యొక్క రాయల్ ఫ్యామిలీ చరిత్రను రాయడానికి కావలసినటువంటి సర్వీసెస్ కోసం వారు అంగీకరించారట. ఎందుకంటే వారికి ఒక అవకాశం, అక్కడ ఆ రాజు యొక్క లైబ్రరీలో అనేక బ్రహ్మాండమైనటువంటి లైబ్రరీ ఉన్నది అని చెప్తారు. ఆ లైబ్రరీ కోసం వారు అక్కడ జాయిన్ అవ్వడము, అక్కడ ఉన్నటువంటి గ్రంథాలను చూడడము. అలాగే వారు ఒక 10 సంవత్సరాల వరకు అక్కడ కంటిన్యూ అయ్యారని చెప్తారు. ఇది త్రిపుర రాజు ఆస్థానంలో. ఆ తర్వాత వారు రిజైన్ చేసినప్పటికీ కూడా ఆయనకి, అంటే 10 సంవత్సరాలు సర్వీస్ చేసిన సమయానికే వారికి జీవిత కాలపు పెన్షన్‌ని ఇవ్వడానికి రాజు ఒప్పుకుంటాడు. సో, మొదట్లో వారు దాన్ని తీసుకున్నారు అని చెప్తారు. తర్వాత వారు దాన్ని కూడా తీసుకోవడం, అంటే ఆ పెన్షన్ ఏదైతే ఉందో దాన్ని తీసుకోవడం ఆపివేశారు అని చెప్తారు. ఇక 26 సంవత్సరాల వయసులో వారి యొక్క తండ్రి మాట ప్రకారంగా, అంటే తండ్రి గారి మార్గదర్శకత్వంలో వారు ఆ ఇనిషియేషన్ తీసుకున్నారని అప్పటికే వైష్ణవ సన్యాసిగా ఉన్నటువంటి గౌర కిషోర దాస బాబాజీ దగ్గర వారు ఇనిషియేషన్ తీసుకోవడము. అలాగే పరమసత్యాన్ని, ఆ దేవాది దేవుడికి సంబంధించినటువంటి ఆ పరమసత్యాన్ని ప్రచారం చేయడానికి వారు ఇనిషియేషన్ తీసుకున్నారని చెప్తారు. అలాగే ఎప్పుడైతే గౌర కిషోరదాస బాబాజీ ఆధ్యాత్మిక గురువుగా వారిని స్వీకరించి, వారి దగ్గర శిష్యుడిగా స్వీకరించి, వారి యొక్క ఆధ్యాత్మిక గురువుగా ఉండి, ఇక వారు, అంటే వారు ఎంతో నిష్ఠతో మనస్సుని, దేహాన్ని, తర్వాత వారి యొక్క మాటలు అన్నీ కూడా భగవంతుని సంబంధంలోనే ఉండేటువంటి ఒక ఆధ్యాత్మిక గురువుగా ఉండేటువంటి. అలాగే ఇక 1905వ సంవత్సరంలో సిద్ధాంత సరస్వతి వారు హరే కృష్ణ మంత్రాన్ని, అంటే ఇక్కడ బిలియన్ టైమ్స్, అంటే 100 కోట్ల హరే కృష్ణ మంత్రాన్ని జపించేయాలి అనేటువంటి ఒక ప్రతిజ్ఞ చేశారట. సో చేసి వారు మాయాపూర్, అంటే చైతన్య మహాప్రభువుల వారి యొక్క బర్త్ ప్లేస్‌లో వారు అక్కడ ఆ హరే కృష్ణ మంత్రాన్ని డే అండ్ నైట్, పగలు రాత్రులు 100 కోట్ల హరినామాన్ని వారు చాంట్ చేయడానికి దీక్ష తీసుకొని దాన్ని పూర్తి చేశారని చెప్తారు. అలాగే ఇక చాలా వారు రైస్ కొంచెంగా వండుకోవడము, దానికి సంబంధించినటువంటి వాటిలలో ఉండి ఆ విధంగా ఆ దీక్షని వారు గ్రౌండ్ పైనే ఉండి ఆ విధంగా పూర్తి చేయడం జరిగింది అని చెప్తారు. ఇక ఒకసారి వారిని 1911లో ఆల్ ఇండియా కాన్ఫరెన్స్ ఫర్ పండిట్స్ ఎట్ మిడ్నాపూర్, ది ప్రెసైడెడ్స్ ఓవర్ ది
బై పండిట్ విశ్వాంబర నాద దేవద గోస్వామి వారు అక్కడికి వచ్చినటువంటి ఆ సందర్భంలో సో ఇక్కడ శ్రీల భక్తి సిద్ధాంత ఠాకూర్ల వారు, అలాగే భక్తి వినోద ఠాకూర్ల వారు కొంత ఆహ్, అనారోగ్యమైనటువంటి కారణంగా ఆ సందర్భంలో వీరు అక్కడ మాట్లాడేటువంటి అవకాశం వచ్చిందని చెప్తారు. సో, ఆ సందర్భంలో వారు మాట్లాడినటువంటి అంటే ఆధ్యాత్మిక విషయాలకు వారు ఇచ్చినటువంటి ఆ సందేశాలను అవన్నీ అక్కడ ఉన్నటువంటి వారందరూ కూడా అంటే మొదట్లో వేరే వారు అంటే భక్తి వినోద ఠాకూర్ వీరు పెద్ద పెద్ద అప్పటికే మహోన్నతులుగా ఉన్నటువంటి మహాత్ములుగా ఉన్నటువంటి వారు మాట్లాడాల్సినటువంటి సందర్భంలో వీరు మాట్లాడితే ఒక చిన్నవారు అంటే దాదాపుగా 26, 30 సంవత్సరాల వయసులో ఉండేటువంటి వారుగా ఉండి మాట్లాడేటువంటి సందర్భంలో వారు అక్కడ అన్నటువంటి వారి యొక్క బోధనలను విన్నటువంటి అక్కడున్నటువంటి జనాలందరూ కూడా వచ్చేసి ఆయన యొక్క పాదాలను తాకడానికి ఎంతో ప్రయత్నాలు చేశారని చెప్తారు. సో, అంతటి అక్కడ ఇంకా అక్కడున్నటువంటి ప్రెసిడెంట్ ఆఫ్ ది కాన్ఫరెన్స్ ఎవరైతే ఉన్నారో వారు అంటే అక్కడ ఆ సభ అధ్యక్షులుగా ఉండేటువంటి వారు ఇక వారి యొక్క బోధనలు విన్న తర్వాత మరొక సుఖదేవ గోస్వామి వారు వీరు అని పొగిడారట వారిని. సో, ఆ విధంగా వారు ఆ తర్వాత వారిచ్చినటువంటి బోధనలు ఏవైతే ఉన్నాయో ఆ తర్వాత ఇవి బెంగాలీలో ప్రచారం చేయడం అంటే ప్రింట్ అయినాయి అని చెప్తారు. అలాగే 1912లో వారు భక్తి సిద్ధాంత సరస్వతుల వారు ఈ ఆధ్యాత్మిక విషయాలని గౌడి వైష్ణవ విషయాలన్నిటిని కూడా ప్రచారం చేయడానికి వారు బెంగాల్లో ఉన్నటువంటి వివిధ ప్రదేశాలలోకి తిరిగారు. ప్రదేశాలలో ఈ ఆధ్యాత్మిక విషయాలని ప్రచారం చేశారు అని చెప్తారు. అలాగే 19లో వారు భగవత్ ప్రెస్ అని ఒక సౌత్ అంటే దక్షిణ కలకత్తాలో వారు అక్కడి నుంచి మాయాపూర్ వరకు కృష్ణనగర్ ఇవన్నీ కూడా వారు వారి యొక్క ఆ బుక్స్ అన్నిటిని కూడా ప్రచారం చేయడము, వాటిని ఎడిట్ చేయడం చేస్తూ వచ్చారు. ఆ విధంగా వారు అనేక రకమైనటువంటి ఆ భక్తి వినోద ఠాకూర్ల వారు రచించినటువంటి 61 అవి వాటిపైన డిఫరెంట్ అలాగే 8 డిఫరెంట్ జర్నల్స్‌లోను 61 వాటిలో బుక్స్ గాను పబ్లిష్ చేసినటువంటి వారు ఎడిట్ చేశారని చెప్తారు. అలాగే ఇక ఈ ఒక్కొక్కసారి కొంతమంది మాయావదులు వీరంతా కూడా మరి ఈ ఆధ్యాత్మిక విషయాలను పబ్లిష్ చేసేటువంటి ఈ విషయాల్లో రోజు ఈ జర్నల్స్‌లో ఏం ప్రచారం చేస్తామంటే వారు చాలా ఇదిగా అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సాధారణమైనటువంటి విషయాలనే జర్నల్స్‌గా ఇవన్నీ ప్రచారం చేస్తూ ఉన్నటువంటి విషయంలో ఎప్పటికీ ఉండేటువంటి శాశ్వతమైనటువంటి నిత్యమైనటువంటివి మరి ఆధ్యాత్మిక విషయాలు ఆ భగవంతుని వాటిని ప్రతి సెకండ్ ఏదైతే ఉందో దాన్ని మనం ఒక మ్యాగజైన్‌గా ప్రచారం చేయవచ్చు. ఆ విధంగా భగవంతునికి సంబంధించినటువంటి విషయాలు అని చెప్పేసి, ఆ విధంగా ఆధ్యాత్మిక విషయాలపైన ఎంతో అవగాహన ఉండి వాటిని ప్రచారం చేయడానికి వారెంతో దోహదపడ్డారు అని చెప్తారు. అలాగే ఇక ఎప్పుడైతే 1914లో వారి యొక్క తండ్రి అలాగే గొప్ప భాగవోత్తముడు అయినటువంటి వైష్ణవుడైనటువంటి భక్తి సిద్ధాంత భక్తి వినోద ఠాకూర్ల వారు తిరోగమనం చెందిన తర్వాత ఇక వారి యొక్క ఆధ్యాత్మిక గురువు సహాయంతో ఇక్కడ వీరు సిద్ధాంత సరస్వతి వారు ఆ చైతన్య మిషన్ ఏదైతే ఉందో వారి యొక్క మిషన్ ని కంటిన్యూ చేయడానికి వారు ముందుకొచ్చారు అని చెప్తారు. సో అలాగే ఇక 1918లో వారు గౌర కిషోర బాబాజీ చిత్రపటం దగ్గర వారు ఉండి వారు తనను తానుగా ఒక సన్యాసిగా వారు ఇనిషియేట్ చేసుకోవడం జరిగిందని చెప్తారు. సో ఇక అదే సమయంలో వారికి
భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజు అనేటువంటి బిరుదు కూడా వారికి ఇవ్వడం జరిగింది. అదే సమయంలో వారు వైష్ణవ సంఘం ఏదైతే ఉందో చైతన్య మఠ్ అనేటువంటి దాన్ని శ్రీద్ధ మాయాపూర్‌లో వారు స్థాపించడం జరిగిందని చెప్తారు. ఆ తర్వాత ఇక వారు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్‌ల వారు ఈ అనేకమైనటువంటి ఆధ్యాత్మిక కార్యక్రమాల్లో మాయాపూరు, కలకత్తా ఆహ్, అన్ని చిన్న చిన్న ప్రదేశాల్లో కూడా తిరుగుతూ వారు ఆహ్, చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను ఎంతో ప్రాముఖ్యంగా వాటిని ప్రచారం చేస్తూ అందరికీ కూడా ఆధ్యాత్మికమైనటువంటి విషయాలను వారు ప్రచారం చేశారు అని చెప్తారు. అలాగే ఆ తర్వాత వారు ఒక హౌస్ తీసుకోవడం, దానికి భక్తి వినోద అఘానా అనేటువంటి పేరు పెట్టి, ఆ తర్వాత దాన్ని శ్రీ గౌడియ మఠ్‌గా తర్వాత మార్చడం జరిగింది అని చెప్తారు. ఆ తర్వాత దానికి పాలరాతితోనూ చేయడము. అది నార్త్ కలకట్టాలో 1930లో జరిపారని చెప్తారు. అలాగే ఇక ఆహ్, భక్తి సిద్ధాంత సరస్వతుల వారు వారి యొక్క మిషన్ ఏదైతే అంటే ఆ చైతన్య మహాప్రభుల వారి యొక్క బోధనలను వారు ప్రచారం చేయడానికి మొత్తం ఇక్కడ అనేక మంది వారి మహాప్రభు బోధనలను ప్రచారం చేయడానికి శిష్యులను వారు తయారు చేసుకొని వారు వాటిని బోధించడము. ఇక ఆహ్, ఆధ్యాత్మిక విషయాలను అందరికి కూడా అందే విధంగా వారి శిష్యులను తయారు చేయటం ఈ ప్రచారం చేస్తూ ఈ విషయాలన్నిటిని కూడా వారు మన భగవంతుని సంబంధించినటువంటి విషయాల్లో అందరూ కూడా పాల్గొనాలి అనేటువంటి దాంతో వారు దాన్ని ప్రచారం చేసి ఆహ్, అలాగే ప్రచారం చెయ్యడానికి అంటే ఏ పర్సన్ మస్ట్ హావ్ లైఫ్ టు ఎ ప్రీచర్. అంటే మనము ఆధ్యాత్మిక ఆచార్యులుగా ప్రీచ్ చేయడానంటే మనకు జీవం ఉండాలి. డెడ్ మ్యాన్ కెనాట్ ప్రీచ్. అంటే ఇక్కడ ప్రచారం చేయలేకపోవడానికి ఉండేటువంటి కారణాలను చెప్తూ వారు ఆ విధంగా చేస్తారు. అలాగే వారు ఆ విధంగా ప్రచారాలు చేస్తూ ఉన్నప్పుడు కొద్దిసార్లు సమయాల్లో జనాలు రాకపోతే, జనాలు లేకపోతే వారు చెప్పేవారట వారి శిష్యులతో. మీరేమీ భయపడాల్సిన అవసరం లేదు. మీరు ప్రీచ్ చేయండి, చాంట్ చేయండి. సో, అక్కడుండేటువంటి ఆ గోడలు మీ యొక్క ఆహ్, చైతన్యం మీరు చేసేటువంటి ప్రీచింగ్స్ ఏదైతే ఉంటాయో, ఈ కీర్తనలను ఆ గోడలైన ఇంటాయి అని చెప్పేసి మీరెవ్వరు కూడా అంటే ఎవరు లేరు అనేటువంటి ఫీలింగ్స్‌లో అవసరం లేదు అని చెప్పి వారిని ప్రోత్సహిస్తూ, ఆ విధంగా ఆధ్యాత్మిక విషయాలను వారు ప్రచారం చేస్తూ 64 గౌడీయ వైష్ణవ మఠాలను వారు స్థాపించడం జరిగింది. అలాగే వారు ఇక ఆ మఠాలలో అర్చా విగ్రహాలను ఎందుకంటే ఆ విగ్రహాలు లేకుండా అంటే ఈ బ్రహ్మ విధానంలో అంటే నిరాకార విధానంలో మనకి ఒక ఆహ్, నిష్ట అంటే మనము ఆ భగవంతుణ్ణి సాకార రూపాన్ని ఏర్పరచుకున్నట్లయితే, ఆ సాకార రూపాన్ని ఎదురుగా పెట్టుకొని, ఆ భగవంతుడి పైన మనము ధ్యానించి సుందరంగా తయారు చేసుకొని, మనం భక్తి చేసేటువంటి అవకాశాలు ఎక్కువగా ఉంటాయి. అలా కాకుండా ఓన్లీ నిరాకార విధానం. మనకు భగవద్గీతలో కూడా అర్జునుడు అడుగుతాడు. నిరాకార, సాకార విధానాల్లో ఏది ఉత్తమమైనది అని అడుగుతాడు. అప్పుడు భగవంతుడు చెప్పేటువంటి విధానం సాకారం. సో, కనుక ఆ సాకారం విధానంలో ఆధ్యాత్మికంగా వృద్ధి చెందడానికి కావలసినటువంటి అర్చా విగ్రహాలను కూడా ఆ మఠాలలో స్థాపించి ఆహ్, ఆహ్, విగ్రహారాధనలు మొదలుపెట్టించి ఆ శిష్యులందరితో కూడా వారి యొక్క ఆ సనాతన గోస్వాముల వారి యొక్క పుస్తకాలను, ఆ వైష్ణవ కార్యక్రమాలన్నింటినీ కూడా అలాగే ఆహ్, శ్రీహరి భక్తి విలాస అనేటువంటి వీటన్నిటిని కూడా వారు ఆధ్యాత్మిక ప్రచారాల్లో ఉపయోగించారు అని చెప్తారు. ఇక ఆ క్రమంగా వారు అప్పటికి ప్రముఖమైనటువంటి వైష్ణవ ఆచార్యులుగా భారతదేశంలో పేరు గడించినటువంటి సందర్భాల్లో వారు భారతదేశమంతా కూడా ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేస్తూ ఉన్నటువంటి సమయంలో
మరొక మహిళురాయిగా మనకి ఈ ఆధ్యాత్మిక విషయాలలో చెప్పుకోవలసినటువంటిది 1922లో అభయ చరణ్ దే అనేటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క తల్లిదండ్రులు ఇచ్చినటువంటి నామం అది. వారిని 1922లో భక్తి సిద్ధాంత సరస్వతుల వారిని మొట్టమొదటిసారిగా తన యొక్క మిత్రుడు యొక్క సలహా మేరకు కలిసినటువంటి సందర్భం. సో, ఆ సందర్భం మొదటి సమావేశంలోనే మన ప్రభుపాదుల వారి యొక్క అంశాల్లో చూస్తాం. మొదటి సమావేశంలోనే ఆ భక్తి సిద్ధాంత సరస్వతి వారిని చూసి శ్రీల ప్రభుపాదుల వారిని మనసులో ఆధ్యాత్మిక గురువుగా ఎంచుకున్నటువంటి సందర్భం. అంటే చూడండి ఇక్కడ, అప్పటికి వారు ఈ సన్యాసిగా భారతదేశంలో ఈ ఆధ్యాత్మిక ప్రచారం చేస్తూ ఉన్నటువంటి సందర్భంలో కలిసినప్పుడు వారిని మొదటిసారి, అలాగే భక్తి సిద్ధాంత సరస్వతుల వారు కూడా అభయ్ చరణ్ దేగా పిలువబడేటువంటి, అంటే ఇంకా ఆధ్యాత్మిక విషయాలలోనికి రానటువంటి శ్రీల ప్రభుపాదుల వారిని చూసినటువంటి మొదటి సందర్భంలోనే, మీ వంటి యువకులు, ఇంగ్లీష్ మంచిగా మాట్లాడగలిగేటువంటి మీ వంటి యువకులు ఈ హిందీ మరియు బెంగాలీ భాషలకు అతీతంగా ఆ కృష్ణ చైతన్యాన్ని ఎందుకు ప్రచారం చేయకూడదు మీరు అని వారిని అడిగినట్టు. అంటే మీలాంటి యువకులే కావలసినటువంటిది కృష్ణ చైతన్యాన్ని ప్రచారం చేయడానికి అనేటువంటి అంశాన్ని వారు గ్రహించి వారికి మొదటి సందర్భంలోనే అంటే ఇక్కడ సిద్ధాంత సరస్వతి వారిని మనం వారి యొక్క ముందు చూపు, అంటే వారిని చూడగానే మన శ్రీల ప్రభుపాదుల వారిని చూడగానే వాళ్ళు భవిష్యత్తులో ఈ ఆధ్యాత్మిక ప్రచారానికి వారు ఎంతో దోహదపడేవారుగా గమనించడం జరిగింది. సో, వారిని ఆ విధంగా అడిగారు. అలాగే ఇక 1928, 29లో అలాగే వీరు ట్రావెల్ చేస్తూ అస్సాం నుండి పంజాబ్ వరకు వారు ఆ విధంగా అనేకమైనటువంటి యాత్రలు జరుపుతూ ఆధ్యాత్మిక విషయాలను, ఆ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను ప్రచారం చేస్తూ, చైతన్య మహాప్రభువుల వారి యొక్క బోధన ఏంటి, ఇక్కడ ఆ భగవంతుడి యొక్క నామాన్ని ప్రతి విలేజీ, ప్రతి అక్కడ ప్రతి గడపకు అందాలి అనేటువంటిది వారి యొక్క కోరిక. సో, ఆ మిషన్‌తోనే పనిచేస్తూ వీరు ఆ వైష్ణవ అంశాలు ఎక్కడెక్కడైతే ఆధ్యాత్మిక ప్రదేశాలు, హోలీ ప్లేస్‌లకు వెళ్తారో అక్కడ ఉన్నటువంటి ఆ వైష్ణవ సాంప్రదాయాలు, ఆ భగవంతునికి సంబంధించినటువంటి ఆధ్యాత్మిక విషయాలన్నిటిని కూడా గ్రహించి వారు రాసుకొని పబ్లిక్ చేయడానికి వారు చాలా ప్రయత్నం చేశారు అని. కాకపోతే వారి యొక్క కోరిక ఏదైతే ఉందో అది అన్‌ఫినిష్డ్‌గా, అంటే మొత్తం పబ్లిష్ కాకుండానే అది మిగిలిపోయిందని చెప్తారు. అలాగే ఇక ఇంకా శ్రీల ప్రభుపాదుల వారితో కలిసినటువంటి సందర్భాలలో వారు అంతకుముందు చెప్తారు. వారి యొక్క కోరిక, అంటే గౌడీయ అప్పటికి వారు 64 గౌడీయ వైష్ణవ సంఘాలను స్థాపించినప్పటికీ కూడా వారిలో ఇంకా కొంత అవన్నీ పూర్తి చేయలేకపోవడం, ప్రింటింగ్స్ అవన్నీ పూర్తి చేయలేకపోవడం, వాటితో వారు శ్రీల ప్రభుపాదుల వారితో చెప్తారు. అంటే ఎప్పుడైనా నీకు ధనం లభించినట్లయితే వాటిని పుస్తకాలను ముద్రించడానికి ఉపయోగించమని వారికి ఇచ్చినటువంటి సందేశం. సో, దాన్ని కొరకే వారి యొక్క ఈ భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క అంటే వారి తన శ్రీల ప్రభుపాదుల వారికి చెప్పినటువంటి దాన్ని పూర్తి చేయడానికే వారు ఈ అనేకమైనటువంటి గ్రంథాలను రచించడము, వాటిని ప్రింట్ చేయడము, దానికే మొదటగా బ్యాక్ టు గాడ్ హెడ్ అనేటువంటి మ్యాగజైన్ స్టార్ట్ చేయడం, ఆ తర్వాత వేదాంత ట్రస్ట్, తద్వారా ఈ ఆధ్యాత్మిక పుస్తకాలన్నింటినీ కూడా చేయడం జరుగుతున్నటువంటి. అలాగే ఇక శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు ఇక వారి యొక్క ఎంతోమంది శిష్యులను తయారు చేసుకోవడం, వారందరినీ కూడా బ్రాహ్మణ దీక్ష ఇవ్వడం జరుగుతుంది. సన్యాసిగా వారందరినీ కూడా ఇవ్వడం జరుగుతుంది. అయితే అంటే వారు ఈ ఆధ్యాత్మిక విషయాలలో ఉండుకుంటూ కూడా ఎంతో
ఉన్నతిగా ఆలోచించేవారు. ఈ ఆధ్యాత్మికత అనేటువంటిది కుల, మత, లింగ, వర్గ భేదాలకు అతీతంగా ప్రతి ఒక్కరికి ఉండాలి అనేటువంటి ఒక పట్టుదలతో వారు అందరినీ కూడా, అంటే ఎటువంటి కుటుంబాల్లో జన్మించినటువంటి వారైనప్పటికీ కూడా భగవంతుని పైన నమ్మకం ఉండి, ఆ భగవంతుని అంశాలను నమ్మి, శ్రద్ధ, విశ్వాసాలు ఉన్నటువంటి ప్రతి వారికి కూడా దీక్ష ఇస్తూ వారందరినీ కూడా బ్రాహ్మణులుగా ఇనిషియేట్ చేయడం చేసేవారట. సో, ఆ క్రమంలో వారు అనేకమైనటువంటి ఇబ్బందులు పడుతూ ఉండేవారు. ఎవరైతే వారు బ్రాహ్మణ దీక్ష ఇనిషియేషన్ సన్యాసిగా వారిని మార్చినటువంటి వారు, అంటే బ్రాహ్మణులు కానటువంటి వారిని కూడా ఆ విధంగా మార్చినప్పుడు అక్కడ అంటే అప్పుడు ఉన్నటువంటి పరిస్థితులలో వారు కొంత, అంటే సహకరించకుండా, వారికి కావలసినటువంటి వస్తువులు ఇవ్వకుండా బ్రాహ్మణులు ఉండేవారని చెప్తారు. ఆ బ్రాహ్మణ కుటుంబాల్లో కొంతమంది. అలాగే ఒకసారి ఎలా ఉంటుంది అంటే, వేరే వాళ్ళు, అంటే సాధారణమైనటువంటి కుటుంబాల్లో జన్మించినటువంటి వారు కూడా బ్రాహ్మణ, ఇప్పుడు మన ఇస్కాన్‌లో ఇస్తూ ఉన్నటువంటి అంశం. కుల, మత, లింగ, వర్గాలు ఏది సంబంధం లేకుండా అందరూ కూడా వైష్ణవులుగాను బ్రాహ్మణ దీక్ష తీసుకునేటువంటి అవకాశం ఉంటుంది. మరి అదే సిద్ధాంత సరస్వతుల వారు అప్పుడు ఆ రోజుల్లోనే చేసినటువంటి ఈ విషయం. సో, దీనికి వ్యతిరేకించినటువంటి కొంత ఆ బ్రాహ్మణ సంఘాలు వారిని హత్య చేస్తాము అనేటువంటి ప్రయత్నం కూడా జరిగిందని చెప్తారు. ఆ సందర్భాలలో వారు ఎవరు మాట్లాడుకొని, ఒక పోలీసు వాళ్ళతో మాట్లాడుతూ ఉంటే వారు ఆ విషయాన్ని వారికి తెలియచేయడము, ఆ తర్వాత వారు దాని నుండి బయట పడ్డారు అని చెప్తారు. సో, ఇంకా వారు అనేకమైనటువంటి ఆధ్యాత్మిక విషయాల్లో చాలా నిష్ఠతో ఉండేటువంటి వారు. అంటే అందరికి భగవంతునికి సంబంధించినటువంటి విషయాలలో ఎవరైనా ఆ భగవంతుని యొక్క సేవకు ఉండవచ్చు అనేటువంటి విషయాన్ని నమ్మినటువంటి వారు. కానీ ఆ దీక్ష పేరుతో లేదా భగవంతుని యొక్క సేవ పేరుతో ఏదైనా మిస్‌యూజ్ చేసినట్లయితే చాలా వారు నిక్కచ్చిగా ఉండేవారు అని చెప్తారు. అందుకనే వారిని ఏ పవర్‌ఫుల్ అండ్ బోల్డ్ ప్రీచర్ దట్ హి బికేమ్ నోన్ యాస్ లయన్ గురు, అంటే సింహ గురువు అని పిలిచి అంతటి నిష్ఠలతో ఉండేటువంటి వారు అని చెప్తుంటారు. అలాగే ఒక్కొక్కసారి వారు మార్నింగ్ వాక్‌కు వెళ్తూ ఉన్నప్పుడు కొంతమంది మాయావాదులు వారితో కలిసి ఏదైనా వాదనలోకి తీసుకున్నట్లయితే వాళ్ళని ఆహ్, అంటే ఆ వాదనలో ఓడించేసేటువంటి వారు. ఇంకా మళ్ళీ వారెప్పుడైనా ఎదురుపడితే దగ్గరికి రావడానికి కూడా జంకే విధంగా వారు ఆ మాయావాద విధానాన్ని నుండి తుడిచిపెట్టేవారని చెప్తారు. అలాగే ఒకసారి మాయావాదులు వీరిని చర్చలకు పిలిచి, కలకత్తాలో ఒకసారి చర్చలకు డిబేట్‌కి పిలుస్తారట. పిలిచి మొదట్లోనేమో మీరు చర్చకు రావచ్చు, కానీ ఆ భాగవతం పైన ఎవిడెన్స్‌గా తీసుకొని మాకు డిబేట్ చేయొద్దు అని చెప్తారు. సరే అని వస్తానంటాడట. మళ్ళీ తర్వాత వాళ్ళు, మీరు భాగవతమే కాదు, మహాభారతము, రామాయణము వంటి పురాణాలను కూడా తీసుకోకుండానే చేయాలంటే, సరే దానికి కూడా ఒప్పుకుంటాడట. ఇక మళ్ళీ వాళ్ళు చేసి, మీరు వేదాలను, ఉపనిషత్తులను వాటిపైన కూడా మాట్లాడకుండా వేదాంత సూత్రాలు వాటిని మాత్రమే తీసుకొని మీరు డిబేట్ చేయాలంటే దానికి కూడా ఒప్పుకుంటారట. చివరికి వారు ఆ డిబేట్‌కి రాకుండానే వద్దు అని చెప్పేసి రానివ్వకుండా, అంతటి భయపడేటువంటి, అంటే ఆధ్యాత్మికం విషయాలపైన అంతటి అవగాహన, అంతటి పట్టు ఉన్నటువంటి వారు శ్రీల భక్తి సిద్ధాంత సరస్వతి వారు అని చెప్తారు. సో, అలాగే వారు 1930, 31లో ఆధ్యాత్మిక విషయాలను, ఈ ఆధ్యాత్మిక విద్య ఏదైతే ఉందో వాటిని పబ్లిక్‌కి, ముఖ్యంగా వెస్టర్న్ కంట్రీస్‌లో వాటిలోకి అందరికీ కూడా ఈ విషయాలన్నీ కూడా తెలవాలి. ఈ మన భగవంతుని యొక్క సంబంధ విషయాలన్నీ కూడా ఆ వెస్టర్న్ కంట్రీస్‌లో ఉండేటువంటి వారందరికీ కూడా మాయావాద విధానంలో
ఉన్నటువంటి వారందరికీ కూడా తెలియాలి, ఆ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలు ఉండాలి అనేటువంటి దాంతో వారి యొక్క స్నేహితులందరినీ కూడా వివిధ వెస్టర్న్ కంట్రీస్‌కి వారి యొక్క శిష్యులను ఆ వెస్టర్న్ కంట్రీస్‌కి పంపడము. కానీ అక్కడ ఎవరు కూడా అక్కడ ఉన్నటువంటి పాశ్చాత్య దేశాలలో ఉన్నటువంటి వారిని ఈ ఆధ్యాత్మిక విషయాల వైపుకి వారి శిష్యులెవరూ కూడా మార్చలేకపోయారు అని చెప్తారు. కానీ అదృష్టశావత్తు ప్రపంచ మొత్తంగా కృష్ణ చైతన్యాన్ని ప్రచారం చేయగలిగినటువంటి వారు కూడా శ్రీల భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు వారి యొక్క శిష్యులే. సో అంతకుముందు వారి యొక్క శిష్యులు ఏదైతే వారి యొక్క కోరికను, అంటే వారి యొక్క భావాలను నెరవేర్చలేకపోయారో, వాటిని నెరవేర్చడానికి మనం ఇంతకుముందు శ్రీల ప్రభుపాదుల వారి యొక్క వాటిలో కూడా చూసాం. తన గురువు గారు ఇచ్చినటువంటి, అంటే వారు దీక్ష తీసుకున్న తర్వాత ఇక ఆధ్యాత్మిక విషయాలను ప్రచారం చేయడానికి నేను ఏ విధంగా చేయగలను ఈ ప్రచారంలో అని అంటే, ఆయన మొదటి సమావేశంలో ఏదైతే విషయాలను చెప్పారో అదే విషయాలను చివరికి వారికి లెటర్ రాసి వారు ఈ తిరోగమించేటువంటి దానికి ముందుగా వారికి ఒక లెటర్ పంపిస్తారు. ముఖ్యంగా ఆ పాశ్చాత్య దేశాలలో, ఇంగ్లీష్ మాట్లాడేటువంటి దేశాలలో మన ఈ కృష్ణ చైతన్యాన్ని ప్రచారం చేయమని భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క కోరిక. సో ఆ కోరికను వారి యొక్క శిష్యులు అంతకుముందు వారు చేసినటువంటి ప్రయత్నాల్లో సఫలం కాకపోయినప్పటికీ, ఆ తర్వాత 69 సంవత్సరాల వయసులో శ్రీల ప్రభుపాదుల వారు ఒక సరుకు రవాణా చేసేటువంటి నావలో అక్కడికి వెళ్ళడము, అక్కడ అప్పుడుండేటువంటి ఆ కల్చర్, హిప్పీ కల్చర్ ఉండేటువంటి ఆ సందర్భాలలో భక్తి సిద్ధాంత సరస్వతుల వారి గురువు, అంటే ఆధ్యాత్మిక గురువు గారి మాట ప్రకారము, అలాగే చైతన్య మహాప్రభువుల వారి యొక్క మిషన్ ఏదైతే ఉందో దానిని నెరవేర్చడానికి ప్రపంచవ్యాప్తంగా వారు వేల కొద్దీ, థౌజండ్స్ ఆఫ్ డిసిపుల్స్‌ని తయారు చేసి, అంటే శిష్యులను తయారు చేసుకొని ఆ మిషన్‌ని ఇప్పుడు ఇస్కాన్ అనేటువంటి సంస్థ ద్వారా భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క కోరికను తీర్చినటువంటి వారు భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు, ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి వారు. అలాగే ఇంకా వారు అనేకమైనటువంటి వారి యొక్క డిసిపుల్స్‌ని, తర్వాత సన్యాసులను తయారు చేసి ఈ ఆధ్యాత్మిక విషయాలను, ఆ కృష్ణ చైతన్యాన్ని ప్రపంచవ్యాప్తంగా ప్రచారం చేసినటువంటి వారు. ఇక అంటే వారి యొక్క శిష్యులు ముఖ్యంగా ఇంకా ఇంతకుముందు కూడా చెప్పాం, లయన్ గురువుగా వారు ప్రసిద్ధి చెందినటువంటి వారు అని. శిష్యులు సాధారణమైనటువంటి జీవిత విధానాన్ని గడపడానికి వారు ఎప్పుడు కూడా ఒప్పుకోకుండా ఉండేవారని చెప్తారు. సో ఎప్పుడు ఆధ్యాత్మిక విషయాలపైనే ఉండాలి అని ఒకసారి వారు ఈ విధంగా చెప్తుంటారు. మై డియర్ మైండ్, వాట్ కైండ్ ఆఫ్ వైష్ణవ ఆర్ యు? యు ఆర్ చాంటింగ్ హరే కృష్ణ in solitary place, imitating a great saints Haridasa Thakur and Rupa Goswami, but your meditation is actually to think women and money. Your mind filled with such dirty things. So your bhajana is simply cheating. అంటే దీన్ని బట్టి మనం అర్థం చేసుకోవాల్సింది, మనము సంకీర్తన ఎంతటి నిష్ఠతో చేయాలి అనేటువంటి విషయాన్ని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు మనకి, అంటే ఆ భగవంతుని పైన ధ్యాస, శ్రద్ధ, విశ్వాసాలతో ఆ భగవంతుడిని చాంట్ చేయాలి, ఆ భగవంతుడిని మనం మెమరైజ్ చేసుకోవాలి అనేటువంటి విషయాన్ని చెప్పేటువంటి వారు. సో అందుకే వారు శ్రీల
ఎప్పుడు కూడా వారు ఆ గౌడీయ మఠాలు ప్లేసెస్‌లో వారు ఆహ్, ఆ విషయాలను చాలా ప్రచారం చేసేటువంటి తర్వాత వాటిని కంటిన్యూ చేయడానికి కాకపోతే వారు ఈ విషయాలని ప్రచారం చేయడానికి వారి శిష్యులకు చెప్పినటువంటిది ఒక సంస్థను తయారు చేసి ఒక గ్రూప్‌గా ఉండి దాన్ని ఆ మఠాన్ని కంటిన్యూ చేయమని వారు ఇస్తే, కాకపోతే ఆ శిష్యుల్లో కొంతమంది వివిధ గ్రూపులుగా తయారై వారు ఆహ్, వారి యొక్క ఆ మఠాన్ని కంటిన్యూ చేయలేకపోవడం, అంటే ఆ విషయాలను కంటిన్యూ చేయలేకపోవడం, వారిలో వారికి భేదాలు రావడం జరిగింది. దానిని వారు ఇక 1 జనవరి 1937లో వారు తిరోగమనం చెందడము. ఆ తర్వాత వారి యొక్క ఆహ్, కోరికలు ఏవైతే ఉన్నాయో అవన్నీ కూడా మన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు వారి అడుగుజాడలలో ఆ భగవంతునికి సంబంధించిన చైతన్య మహాప్రభువుల బోధనలన్నిటిని కూడా ప్రచారం చేసి వారి యొక్క విషయాలన్నింటినీ కూడా నెరవేర్చినటువంటి వారు. సో, శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు ఈ ఆధ్యాత్మిక విషయాలలో, వైష్ణవ విధానాలలోను మనకి జగద్గురువుని అందించినటువంటి వారు. ఆ గురు పరంపరలో వారి తర్వాత వచ్చినటువంటి ఆహ్, భక్తి వేదాంత సోమ ప్రభుపాదుల వారిని మనకి ఇచ్చినటువంటి వారికి మనస్ఫూర్తిగా మనం అందరం కూడా ధన్యవాదాలు తెలియజేసుకోవచ్చు. వారిని మరొకసారి మనం ఈరోజు స్మరించుకున్నటువంటి ఈ సందర్భంలో ఈ వారిని గురించి ఒక గొప్ప వైష్ణవుని గురించి విన్నటువంటి మనందరికీ కూడా ఆ భగవంతుడి యొక్క అనుగ్రహము కలుగుతుంది. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే. హరే కృష్ణ.